ลูกา บทตี้ 4 พระเยซูประกอบด้วยพระวิญญาณบริสุทธิ์ได้เสด็จปิ๊กไปแม่น้ำจอร์แดน และพระวิญญาณได้ทรงนำพระองค์ไปในถิ่นทุรกันดาร ทรงถูกพญามารทดลองถึง 40 วัน ในวันเหล่านั้น พระองค์บ่ได้กิ๋นบ่หยังเลย และเมื่อสิ้น 40 วันแล้ว พระองค์ทรงหิวข้าว มารจึงทูลพระองค์ว่า ถ้าท่านเป๋นบุตรของพระเจ้า จงสั่งบ่าหินนี้ก๋ายเป๋นขนมปัง ฝ่ายพระเยซูตรัสตอบมารว่า มีพระคัมภีร์เขียนไว้ว่า มนุษย์จะบำรุงจีวิตด้วยอาหารสิ่งเหล่านี้ก็หาบ่ได้ แต่บำรุงด้วยพระวจนะทุกคำของพระเจ้า แล้วพญามารจึงนำพระองค์ไปยังภูเขาตี้สูง สำแดงบรรดาราชอาณาจักรทั่วพิภพในขณะเดียวหื้อพระองค์หัน แล้วพญามารทูลพระองค์ว่า อำนาจทั้งสิ้นนี้ และสง่าราศีของราชอาณาจักรนั้น เฮาจะยกหื้อแก่ต้าน เพราะว่ามอบเป๋นสิทธิ์หื้อแก่เฮาแล้ว และเฮาปรารถนาจะหื้อผู้ใดก็หื้อแก่ผู้นั้น เหตุจาอั้นถ้าต้านจะกราบนมัสการเฮา สรรพสิ่งนั้นจะเป๋นของต้านทั้งหมด ฝ่ายพระเยซูตรัสตอบมารว่า อ้ายซาตาน จงถอยไปข้างหลังเฮา เพราะมีพระคัมภีร์เขียนไว้ว่า จงนมัสการองค์พระผู้เป๋นเจ้า พระเจ้าของท่าน และปรนนิบัติพระองค์ผู้เดียว แล้วมารจึงนำพระองค์ไปยังกรุงเยรูซาเล็ม และหื้อพระองค์ประทับอยู่ตี้ยอดหลังคาพระวิหาร แล้วทูลพระองค์ว่า ถ้าท่านเป๋นบุตรพระเจ้า จงโจ๋รลงไปจากตี้นี่เต๊อะ เพราะคัมภีร์มีเขียนไว้ว่า พระองค์จะฮับสั่งทูตสวรรค์ของพระองค์ในเรื่องต้าน หื้อปกป้องต้านไว้ และหมู่เหล่าทูตสวรรค์จะเอามือประคองชูต้านไว้ เกรงว่าในวันนึ่งวันใด ตี๋นของท่านจะกระแทกบ่าหิน พระเยซูตรัสตอบมารว่า มีคำกล่าวไว้ว่า บ่ดีทดลองพระองค์ องค์พระผู้เป๋นเจ้าของท่าน เมื่อพญามารทำการทดลองทุกสิ่งแล้ว จึงละพระองค์ไปชั่วคราว พระเยซูได้เสด็จไปด้วยฤทธิ์แห่งพระวิญญาณยังแคว้นกาลิลี พระกิตติศัพท์ของพระองค์เลื่องลือไปต๋ามถิ่นโดยรอบ พระองค์ทรงสั่งสอนในธรรมศาลาต่างๆ ของเขา และได้รับการสรรเสริญจากคนทั้งปวง แล้วพระองค์เสด็จมาถึงเมืองนาซาเร็ธ เป๋นที่ซึ่งพระองค์ทรงเจริญวัยขึ้น พระองค์เสด็จเข้าไปในธรรมศาลาในวันสะบาโตต๋ามเคย และทรงยืนขึ้นเพื่อจะอ่านพระคัมภีร์ เขาจึงส่งพระคัมภีร์อิสยาห์พยากรณ์หื้อแก่พระองค์ เมื่อพระองค์ทรงคลี่หนังสือนั้นออก ก็ค้นพบข้อความที่เขียนไว้ว่า พระวิญญาณแห่งองค์พระผู้เป๋นเจ้าสถิตอยู่บนข้าเจ้า เพราะว่าพระองค์ได้ทรงเจิมตั้งข้าเจ้าไว้ หื้อประกาศข่าวประเสริฐแก่คนตุ๊กยาก พระองค์ได้ทรงใจ๊ข้าเจ้า หื้อฮักษาคนที่ชอกช้ำระกำใจ๋ หื้อฮ้องประกาศอิสรภาพแก่บรรดาเชลย หื้อประกาศแก่คนต๋าบอดว่าจะได้หันแหม หื้อป่อยผู้ฟกช้ำเป๋นอิสระ และหื้อประกาศปี๋แห่งความโปรดปรานขององค์พระผู้เป๋นเจ้า แล้วพระองค์ทรงม้วนหนังสือส่งคืนหื้อแก่เจ้าหน้าที่ แล้วทรงนั่งลง และต๋าของคนทั้งปวงในธรรมศาลาก็เพ่งผ่อพระองค์ พระองค์จึงเริ่มตรัสแก่เขาว่า คัมภีร์ต๋อนนี้ตี้ท่านได้ยินกับหูของท่าน ก็สำเร็จแล้วในวันนี้ คนทั้งปวงก็เป๋นพยานรับรองคำของพระองค์ และประหลาดใจ๋กั๋นตวย ถ้อยคำอันประกอบด้วยคุณซึ่งออกมาจากปากของพระองค์ และว่า คนนี้เป๋นบุตรจายของโยเซฟบ่ใจ้กา พระองค์จึงตรัสแก่เขาว่า ท่านตังหลายจะกล่าวคำสุภาษิตข้อนี้แก่เฮาเป๋นแน่ คือว่า หมอจงฮักษาตั๋วเก่าเต๊อะ คือบรรดาก๋านซึ่งเฮาได้ยินว่า ต้านได้เยียะในเมืองคาเปอรนาอุม จะเยียะในเมืองของต๋นตี้นี่ตวย พระองค์ตรัสว่า เฮาบอกความจริงแก่ต้านตังหลายว่า บ่มีศาสดาพยากรณ์คนใดได้ฮับก๋านต้อนฮับในบ้านเมืองของต๋น แต่เฮาบอกความจริงแก่ต้านตังหลายว่า มีแม่ญิงม่ายหลายคนในหมู่อิสราเอล คราวเอลียาห์ เมื่อต๊องฟ้าปิดเหียเถิง 3 ปี๋กับ 6 เดือน จึงเกิดก๋านกั๋นดันอาหารทั่วแผ่นดิน และเอลียาห์บ่ได้ฮับใจ๊หื้อไปหาหญิงม่ายคนใด เว้นแต่หญิงม่ายคนนึ่ง ในบ้านซาเรฟัท แคว้นเมืองไซดอน และมีโรคเรื้อน หลายคนในหมู่อิสราเอล คราวเอลีชา ศาสดาพยากรณ์ แต่บ่มีคนใดได้ฮับก๋านฮักษาหื้อหายโรคนั้น เว้นแต่นาอามานจาวซีเรีย เมื่อคนทั้งปวงในธรรมศาลาได้ยินจาอั้นก็โขดยิ่งนัก จึงลุกขึ้นผลักพระองค์ออกจากเมือง ปาไปยังแง่มดอยซึ่งตั้งอยู่เนินนั้น หมายจะผลักพระองค์ลงไป แต่พระองค์ทรงเตียวผ่านก๋างเขาไปหื้อป๊น พระองค์เสด็จไปถึงเมืองคาเปอรนาอุม แคว้นกาลิลี และได้สั่งสอนเขาตังหลายทุกวันสะบาโต คนทั้งปวงก็อัศจรรย์ใจ๋ด้วยก๋านสอนของพระองค์ เพราะกำของพระองค์ประกอบด้วยอำนาจ มีป้อจายคนนึ่งในธรรมศาลาตี้มีผีโสโครกเข้าสิง ฮ้องเสียงดังว่า ไอ้พระเยซู จาวนาซาเร็ธ ป่อยเฮาไว้ เฮาเกี่ยวข้องอะหยังกับต้าน ต้านมาเยียะทำลายเฮากา เฮาฮู้ว่าต้านเป๋นผู้ใด ต้านคือองค์พระบริสุทธิ์ของพระเจ้า พระเยซูจึงตรัสห้ามว่า จงนิ่งเหีย ออกมาจากเขาแล เมื่อผีนั้นได้เยียะหื้อเขาล้มลงท่ามกลางประชาชน ก็ออกมาจากเขา แต่บ่ได้เยียะอันตรายแก่เขา คนตังหลายก็ประหลาดใจ๋นัก ปากั๋นอู้ว่า กำนี้เป๋นจาใดน้อ เพราะว่าต้านได้สั่งผีโสโครกด้วยสิทธิอำนาจและด้วยฤทธิ์เดช มันก็ออกมา กิตติศัพท์ของพระองค์จึงได้เลื่องลือไปทุกตำบลอยู่รอบนั้น ฝ่ายพระองค์ทรงลุกขึ้นจากธรรมศาลา เสด็จเข้าไปในเฮือนของซีโมน แม่ยายซีโมนก็เป๋นไข้บ่สบายนัก เขาตังหลายจึงอ้อนวอนพระองค์หื้อจ้วยแม่ญิงคนนั้น พระองค์ทรงยืนอยู่ข้างคนเจ็บ ทรงห้ามไข้ ไข้ก็หาย และในทันใดนั้นแม่ยายของซีโมนก็ลุกขึ้นปรนนิบัติเขาตังหลาย ครั้นเวลาตะวันยอแสง ใผมีคนเจ็บเป๋นโรคต่างๆ ก็มาหาพระองค์ พระองค์ก็วางมือถูกต้องเขาทุกคนหื้อหายโรค ผีก็ออกมาจากคนหลายคนตวย ฮ้องว่า ต้านเป๋นพระคริสต์ พระบุตรของพระเจ้า ฝ่ายพระองค์ก็ทรงห้ามบ่หื้อมันอู้ ย้อนว่ามันฮู้ว่าพระองค์เป๋นพระคริสต์ ครั้นรุ่งเจ๊า พระองค์ก็เตียวไปยังตี้เปลี่ยว ประชาชนเที่ยวเซาะหาพระองค์ ครั้นพบแล้วก็เหนี่ยวรั้งพระองค์บ่หื้อไปจากหมู่เขา แต่พระองค์ตรัสกับเขาว่า เฮาต้องไปประกาศเรื่องอาณาจักรของพระเจ้าแก่เมืองอื่นตวย เพราะว่าตี้เฮาได้ฮับใจ๊มาก็เพราะเหตุจาอี้ พระองค์ทรงประกาศในธรรมศาลาทั่วแคว้นกาลิลี